tiarun serenya. Hah? Cek homa pelo ya to. Serenya bonto. Bampe dek kena boy. Kati-kati ini. Cek mone guman-guman pe nyelok kana. Oh. Uka janto biti nam nam jana malena ego sona churi सरी के भाई एकदम सोना चूड़ी लेका जुलुक जुलुन और नते के लांदा तक को हम मुलुज मुलुज होइसे आडी बो जाडी झकास आडी रसको एकदम चलो बो डोका के तेजा रसको अखरे अच्छा दादा होय आम मेटन सेरेन में इनी सेरेजा मोने मोने ते हिजु जुको मोने ले आ सेरेने मेनकान हेज केते चे मेना द इन मरिच बोन हमले मरिच बोन जमगुरु का ओनाते सेरेजा बंगसन हेकना मरिच बोन जमगुरु का ओनाते बोन सेरेजा गप्पा नोई सेरेजा होय एकदम गप्पा सेता आका मरसल तोरनी सेरेजा आडी जोर एकदम नौका गे तो আচ্ছা चलो দাদা होय আমার একটা কথা মনে পড়ে গেল আজকের এই মঞ্চে বলবো কি না বলবো আমি যখন বাংলাদেশে যাই হ্যাঁ। তখন আমার ইন্দ্র কিশোর মানে আপনাদের অনেক বড় সুরের সাগর গানের সাগর ইন্দ্রদার সঙ্গে আমার দেখা হয়েছিল তো আমরা সবাই জানি ইন্দ্রদার বেঁচে নেই না ফেরার দেশে উনি চলে গেছেন তো কি একটু বলবো মানে সেদিনের কথাটা আমার মনে পড়ে যাচ্ছে तो चलो বেদের মেয়ে জোসনায় আমায় কথা দিয়েছে হাসি হাসি বলে জোসনা ফাঁকি দিয়েছে ओ আরো বলবো ঠিক আছে তো সত্যি মানে কি বলবো ওখানে 5-6 দিন আমরা ছিলাম তো এত সুন্দর আমরা একসঙ্গে প্রোগ্রাম করেছি সেই দিনের মন মানে কি বলবো যেদিন মানে সেই দিনের দিনটা আমার আজকের এই মঞ্চে মনে পড়ছে তো চলো তাহলে আমি যখন বাংলাদেশে যাই তখন একটা গান আমি একটা শুনেছিলাম হয়তো শুধু আমি একা না সেটা হয়তো আপনারাও জানেন কি বলবো একটু বলবো আমার কাছে কলসি আচ্ছা एदे हप्पे न ओनवा तो चिके हुकन एकदम ओकाला कन्या ओकाना चलो दादा एकदम ओना काटी चुलुंग नप्पा जो जिन गोट का चलो कली तो देखो चलो
आउट रे चलाओ कना इंडिया में तो हपे ना कटी गुलुम रोक दो मशीनरी पेपर तो कटी जंत्री गुलजक हुई के कटी मत हो जाए लगे तो चलो रोक दो मशीनरी पेपर कटी जंत्री गुलजक हुई करते बना तो कटी ताकि तड़ा अपन तो चलो और काके तैयार रिस्क करे হয়েছে খুব সুন্দর সাউন্ড খুব সুন্দর লাগছে দাদা ভাই চলো যাতে আমাদের ডিস্টার্ব না হয় খুব ভালো খুব অনেক অনেক ধন্যবাদ চলো। তো কি দাদা বলবো আপনারা বুঝতেই পারছেন আমি কোন গানটা বলতে চাইছি এটা হয়তো হয়তো না অনেক প্রখ্যাত অনেক বড় শিল্পীর গান আজকের মঞ্চে আমি পরিবেশন করছি আমি একজন সাঁওতালি সম্প্রদায়ের মেয়ে গানের মধ্যে যদি কোনো কিছু ত্রুটি হয়ে যায় ক্ষমা করে দেবে আমার কিন্তু ভীষণ ভালো লাগে গানটা চলো আমার কাছে কলসি গিয়াছে বাসি আমার কাছে কলসি গিয়াছে বাসি মাঝিরে তোর নৌকার ঢেউলা দিয়া রে মাঝিরে তোর নৌকার ঢেউলা দিয়া আসলে দিনের পর দিন আমরা প্রোগ্রাম করছি গানের মধ্যে যদি কোনো কিছু ভাবে গলা ডিস্টার্ব হয় ক্ষমা করে দেবে ঠিক আছে চলো চলো রেডি
তো চলো কি ভালো হয়েছে। ঠিক আছে জেঠামশাই, আমি আবার চেষ্টা করব নাকি। তো চলো। তো হানতে হিলি তাকো ko duduk Oh, duduk Note akan dada aku. tako ko tinggu kana. tinggu akan aku Am meten sering. ingin serenya boy ijinar kon ki menet tahna serenya men ka cem mena noda committee data ko maris ko khawa katanya katic maris ko koi ka jel ki ab chel koi sereng ko kha kiya bo bor baba katic rakhi ko Are baba kathare ko loya. hoy Tamaga me tum daga me kuram nyeleya. Dhinki me kukur me kurim nyeleya. Dhinki me kukur me kurim nyeleya. sari Tahari tanana tarana tahari tari. Tanana nare. Tanai tari tare nanare. Tanai tari tare nanare. Tamaga me tum daga me kuram nyeleya. Dhinki me kukur me kurim nyeleya. Dhinki me kukur me kurim nyeleya. Tahari tanana tarana tahari tari nanare. Tahai tari tari nanare. Tahai tari tari nanare. Tamaga me tum daga me kuram nyeleya. Dhinki me kukur me kurim nyeleya. Dhinki me kukur me kurim nyeleya. sari sari Are baba juk Hoy. botol kana. juk botol akan Nana hunar enek sereng odok kana. hoy এ পেড়া হর আপে মনে অন্তর তালারে একদম খোদা লেখা খোদাও কানা hoy চেত চেত হো বাপে লই দা বুঝ দাঁড়ে কানাই কিন্তু চেত নামা না পে আজমা একদম নাওয়া না। 2026 2025 খনা পে নেলা গইদা ওনা কো এনে সেরেন চলো। আচ্ছা হপন মই তাকো चलो एकदम 2025-26 माने पूछू एकदम आरा कदा बन 25 तो है से बा पूछू जकरा 30 रे 25 तो 26 में ना सब तो होगा तो দাদা দাদা কয় গমে ए बाबा रे एकदम सोगे तो को हे जोड़ना है बाबा रे आडी मोज को सजा है क्या আচ্ছা লই পেছে পেড়া হর দাদা তোই লই কিনা আডি মজ আপে চেত পে লই দা হে মাই মজ গে কো সাজাও কানা हो है নাপাই গে আपेरन গাতে কোনি কানা কো আলো পে লান্দা हो पर गते कुड़ी এ के দাদা আपेरन ওড়া মই কানা কো হয়। আলো পে লান্দা কো বিটি চলো তে সে কো। নুকু রসকে হচো লাগি মিঠা জোরño থাই পে আডি রসকে বুঝে চলো चलो एकदम जोर जो हाडी रस का आडी मोज চলো চলো চলো
लच्छा लच्छा ए भाई पाले ओडो झाली रे तुम झाली कितनी मनम थाली कितनी आटी मोच आटी रसको एकदम लच्छा लच्छा गा होय तो चलो बट पड़ा और का एकदम रसको अकड़ा रे अच्छा दादा होय अरे तो नहा जुग स्टाइल एकदम नहा स्टाइल। डिजाइन नहा कटिंग को कुछ होय अरे बाबा मारे कथा में बड़ा है होय मारे कथा मारे रहा भोय एकदम किशोर करे न पुसल पारा तालानी दहन कुकुडुबुर तालानी दहन